บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่า FC ที่อยู่ต่างประเทศเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวเวียดใต้พี่น้องเนาะ ของงวดวันที่ 8 เนาะพี่น้องเนาะ มีผลมันออกนำกันข้างบน 199 ข้างล่างออก ข้างล่างออก 89 เนาะพี่น้อง ข้าวอยู่ ข้าวใส่ไข่ ข้าวผัดในหม้อหุงข้าว นะ มาตามกันต่อพี่น้อง โอ้ย ออกนี่เนาะ 89 ตรงๆ เลยเนาะพี่น้องเนาะ สำหรับลาวเวียดใต้เฮา นี่ ก็ออกที่ตัวเจาะเลยเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวเวียดใต้เนาะ อ่ะ กลับไปกันต่อเนาะ บัดนี้ ของงวดวันที่ 9 เมษายนเด้อพี่น้องเด้อ บัดนี้ สำหรับมื้อนี้ก็ไผปังเนาะ ก็ดีใจนำเนาะพี่น้องเนาะ 9 เมษายน 68 เนาะพี่น้องเนาะ สำหรับหวยลาวเวียดใต้เด้อพี่น้อง ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ไผอยากเลี้ยงกาแฟ กาฟงกาแฟบ่าวภูมิก็เลี้ยงได้เนาะพี่น้อง นี่ สำหรับลาวเวียดใต้เนาะ มันออก 199 บ่พี่น้อง 199 สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ก็เด่นตัวเก่าพี่น้อง 7 8 9 เนาะ สำหรับเด่นก็เด่น 7 8 9 เนาะพี่น้องเนาะ นี่ อ่ะ ก็มาจับคู่นำกันพี่น้อง เฮาก็จับ 7 ก่อนเนาะพี่น้อง 70 71 72 90 91 92 80 81 82 อ่ะพี่น้อง นี่เนาะ บ่าวภูมิก็สิใช้สูตรนี้เนาะพี่น้องเนาะ ถ้าว่าตัวเด่นเนาะพี่น้องเนาะ ก็ให้เด่น 8 8 กับ 9 เนาะ ตัวเด่นก็คือเก่าพี่น้องเนี่ย อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวเอกตาเนาะ ของงวดวันที่ 9 เมษายน 68 เนาะพี่น้องเนาะ แต่ว่าชุดสามตัวเนาะพี่น้อง 789 012 นี่คือชุดสามตัวเนาะพี่น้องเนาะ อ่ะ ท้ายคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์ กดติดตามบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้ก็สบายดีครับ